Hello， 大家好。嗱，今日咧个话题咧又要有啲阶段性嘅总结啦。咁样系乜咧？就系、俄罗斯入侵乌克兰啊！眨下眼，哇，半年噶咯，系嘛？嗱，咁呢一个日子里边咧，同俄罗斯最早期嘅估计，吓，我好快我要将你啊收拾噶啦，系嘛？咁结果咧拖下拖下，拖咗咁耐啦。咁而里边嘅盘算咧？而家大家越睇越清楚，喂，今次呢场仗唔系俄罗斯同乌克兰打嘅啫，实际上系俄罗斯同美国或者以美国为首嘅美欧联盟嚟打嘅，系嘛？嗱，呢种情况咧，咁大家就关注啦，唔系单单一个军事问题，仲有系现代嘅超限战系点打嘅。因为背后仲有好多电脑啊，这个外交啊，金融啊，贸易啊，好多背后因素在里面的。咁另外一个关注的角度呢，就是今次喂俄罗斯面对美欧那个联盟同样的情况，中国大陆那边说不可以对比在两岸关系上面啊，第一如果这个两岸发生有摩擦、战役、军事冲突啊，俄罗斯、乌克兰而家嘅情况唔可以辐射到啊日后嘅两岸嗰个状态或者战争咁啊。咁但系无论点都好，而家俄罗斯同乌克兰嗰个嘅战争状态，大陆自己本身咧有人研究紧啦，系咪？你话佢从政治上面系希望分割，但系从现实上面嚟讲，佢哋都关注。睇睇日后如果真係发生两岸之间问有咩问题嘅时候，同样係等于喂你估系咪两岸打呢，定系话背后仲有美国呢，系咪呀？所以呢啲嚟讲呢，唔系我哋就夹硬拉埋嘢现实。所以今日呢同大家去分享一下，究竟半年嚟啦咁嗰个嘅状况同埋未来嗰个发展会系点落去呢，咁样。咁所以咧，呢个话题咧，真系有启发性啊！好啦，咁我哋首先睇下嗱，因为点解咧？香港好少注意好细致嘅嘢，咁我今日所讲嘅内容咧，某个情况亦都系有啲系香港各方面朋友嘅研究啦，有啲系外国嘅专家嘅研究啊，系综合咗嘅，综合咗嘅，尤其是比较突出嘅一个国际比较著名的海密外交政策，咁佢里面综合咗好多呢一类嘅信息，咁咧就将佢呢一类嘅引出嚟咧，咁大家多啲参考好啦，首先第一样嘢我正话讲嘅就系今次呢场战争咧，唔系纯粹俄罗斯同乌克兰打，而系话俄罗斯同美国为首嘅西方联盟嚟打嘅。咁点解咧？首先你睇下大家。那个军事的投入已经知道了。最初俄罗斯的估计就是说我即是俄罗斯的军力和整个战斗力以至的综合国力是优胜于乌克兰十倍啊。所以估计很快的。同时呢俄罗斯当时也都有计算过这个美国欧洲对对乌克兰那个的支持度有几大的。当时的支持度呢就是估计瓮中捉鳖，你欧美是不会大力去支持乌克兰的，所以呢这个肥猪肉食紧了。当时俄罗斯那个判断是有这两个的，所以他估计呢一个月里面就可以征服乌克兰的了。但是现在出现的情况呢，哇，抗日持久，再看回背后现在慢慢透露出来的数字呢，乌克兰背后那个的军事上面的支持呢，原来大部分是美国的支持来的。大部分是美国的支持。为什么呢？大家可以看到美国现在，我用回它的数据，美国现在陆陆续续去支持乌克兰那个的数字，单单军事上面呢已经是250亿。这些全部是美金计啦。咁还有人道支援呢，财政支援呢，国际舆论支援呢等等，加加埋埋呢已经最少呢是不下于1234567亿600几700亿啦。
嗱，咁呢一啲嚟讲咧，咁你单单美国已经咁犀利，仲有欧洲咧，嗱啱啱英国首相约翰逊咧，而家仲系首相吓，咁佢又第三度去乌克兰吓、去同呢个泽连斯基，听日我支持你等等。咁而呢一个英国咧，亦都系主要嘅军事上面嘅支持者吓。嗱、咁所以如果你单单睇英国，英国自己本身咧就系、钱亦都冇太多啦，但佢综合嚟讲咧，都差唔多支持咗乌克兰咧，大概系有到目前为止啦，可知嘅数字啦吓、大概都有接近$100亿啦，系嘛？咁你仲要加埋欧盟咧？欧盟唔止一个国家噶嘛，嗱，欧盟自己本身嘅机构啊，咁即系用欧盟嘅钱啊，名义嘅钱啊，嗰度都接近$200亿，咁跟住仲有法国啊、德国啊，咁西方仲有加拿大啊、连日本啊等等，佢用好多种，大家用佢呢个说话就集腋成裘啦吓，加加埋埋咧，我唔识计啊吓，咁正话大家个，咁已经系以千亿计嘅钱咧。嚟同俄羅斯打噶啦，係嘛？咁所以俄羅斯以最初嘅時候咧，就係諗住自己比烏克蘭咧係贏十倍勢力嘅。但係一加埋嚟講咧，最單到而家變咗係扯平噶咯嚇。俄羅斯仲要投放更大嘅人力、物力、財力落去。咁所以呢一場戰爭未來仲會發展成點咧？唔知啦。總之淨會拖落去嘅咁樣嚇。好啦，我哋又從微觀一啲嚟睇啦。咁俄罗斯点解初时系计错数啦，或者计数计得唔准咧？嗱，呢个大陆自己本身咧都要去睇得真、睇得清楚，唔好单单吓去计算两岸嘅军事实力，因为两岸嘅军事实力咧，大陆系一定赢紧嘅，系嘛？咁但系我都话啦，呢个系一个隔海嘅战争嚟嘅。隔海战争，除非你系飞机大炮，即系导弹啊，噼里啪啦咁样吓。但系你咁嚟讲咧，你自己本身亦都唔系一个有利嘅形势嚟噶噃吓。你要登陆噶，系嘛？你去到嗰度嚟讲，已经唔系纯粹单睇而家嗰个嘅军事形势，仲有超限战啊嘛。我哋又所讲嗱，阵间所讲嗰啲咧，就可以睇到美国同俄罗斯打超限战。加埋欧盟喺度嘅时候咧，系令到俄罗斯系非常被动嘅，系嘛？以前嘅如意算盘好多打唔响啦，咁样好啦，一个过嚟计下数先咁样吓。首先第一个，俄罗斯嗰阵时话我好劲，我有天然嘅武器，系咩天然武器啊？我有我嘅石油吓，咁、天然气啊、石油啊等等，我可以卖即系你呢、这个欧洲国家都系靠我嘅。你睇匈牙利成八成是靠呢个俄罗斯嘅，你德国哇嗰条新油管啊吓，咁、德国啊，如果冇战事啊冇咩嘅时候咧，我真系好中意你啲天然气，因为我有钱啊，我买你嗰啲俄罗斯而家仲系比较丰富吓，咁、跟住咧就系、你睇而家欧洲大部分，如果一冬天嚟啊，你欧洲人死啦，冷都冷死你好多人啦咁样。嗱，呢个如意算盘咧就冇咩特殊因素咧，都可以打得响。但系喂，俄罗斯向乌克兰发动战争嘅时候咧，其实系发动得错咗吓。咁、你睇下，打咗半年啦，而家夏季好叻，你就进入冬季啦。我冬季里边咧，我就可以治你啦，我 cut 你嘅天然气、石油等等啊呢下。喂，但系你年初开始打到而家，喂人哋有准备噶啦。人哋一打嘅时候已经知道，喂，我唔可以完全靠你嘅石油同埋天然气，系嘛？咁所以你见大家都有啲准备不足噶。欧洲、美国，佢话哇，如果要起油管，俄罗斯嘅，你边起得咁快啫，系嘛？咁但系人哋如果用呢个金融战嚟制裁你嗰个石油战啊、天然气战嗰个嘅能量嘅时候咧，咁人哋又可以加快速度啫嘛。所以当时俄罗斯计算唔怕，我可以将我哋啲石油，佢啲石油啊卖俾亚洲国家。嗱，仲有佢已经西伯利亚有油管噶啦，啊嗱，咁所以咧，佢当时嘅一个如意算盘系咁。但系而家发觉呢个又打唔响喎，点解咧？因为俄罗斯个石油同天然气出口主要系去欧洲嘅，吓、
咁佢當然有賣嚟亞洲啦，中國都買俄羅斯好多石油同天然氣噶，係嘛？所以後來先至會講西氣東輸啊嘛，有一部分由俄羅斯入咗中國境，然之後咧係由中國裏邊咧就西氣東輸，其中有一小部分，一小部分嚇，因為當時要做宣傳啊，個宣傳就話你睇下中國而家一帶一路西氣東輸惠及香港嘅。吓、啊、嗱，呢个你撑翻啦，上网随时揾翻呢个新闻，不过旧啲啦。咁佢就系俄罗斯嘅天然气石油入咗中国境，跟住就喺中国嘅管道里边咧，其中一部分咧系南下啊，西气东输，有一部分南下，系有一部分系啊，无论跌咁多都好啦，系惠及香港嘅。佢话啊，你睇呢啲石油天然气都未嚟到啊，咁样咁呢个系一个宣传用嘅啫，实际上嘅效果咧就唔太大嘅咁样吓。如果真系咁样补充咗，即系或者抢咗香港个能源入口咧，香港啲电力公司咧就可能会有另外要谂办法啊去平衡啦，或者佢自己要去买呢啲石油啦咁样。嗱呢度唔详唔细讲啦啊，只不过系引述到呢点嚟讲咧，就说明一样嘢，就系、是。俄罗斯想将嗰个嘅石油气同天然气嗰个嘅买家由欧洲转咗嚟亚洲，但系点解话唔得咧？就系因为你个管道啊嘛。好啦，你话我唔用管道，我用油轮嚟运啦。喂，一架油轮运嘅油几多转先至可以等于一条油管经常性地吓、啊？如果你开进去24小时，系嘛？你几时先至俾得起呢一个油管个输送啫？尤其是而家佢整体啊，靠船啊咁样卖嚟亚洲嗰啲咁样嘅天然气咧，只系占佢整体个出口10%嘅啫，系嘛？即系西方话喂，我系你90%买家咁样，咁你计起数嚟讲咧，你就好难去咩噶啦？再睇绝对数，俄罗斯旧年咧就系将大概有1700亿立方米的这些能源呢是转了去欧洲，但是来亚洲那些来讲呢大概只是得大部分是中国买的是165亿立方米而已。喂，1700亿和165亿几远了、啊、好了，而西伯利亚那条的油管呢当时呢喂中俄关系都唔系好似而家咁好噶，当时俄罗斯吊起嚟卖，就话中国系希望，喂你过嚟啊条油管啊，进入中国境内，去到大庆油田啦，系嘛？呢个大庆油田已经开发得差唔多啦嘛，系嘛？啊你嚟到我啲设施又有到，咁结果咧，当时俄罗斯嗱呢啲又历史嘅古仔啦吓，咁、啊、当时俄罗斯话得，不过我冇钱噶、哦。咁油管你起啊？中国话得啦，按照惯例入咗中国几个油管咪我起啦。但俄罗斯当时玩你啊，唔系啊，我嗰橛喺俄罗斯嗰橛嘅油管我都冇钱起啊。你要唔要啊？你要唔该同我起埋。咁你话当时中国啦，即系有时呢啲嘢咧就系外交嘅嘢咧就揸颈就命啦。唉，最紧要巩固到自己先咁样。咁所以嗰条油管到后来咧。个主要油管咧，又唔系去大兴喎，啊，去西伯利亚啊，喺嗰度咧，唉，总之即系呢啲嚟讲咧，当时咧，你综合国力咧，你都未系咁强，尤其是都冇呢个俄乌战争，所以俄罗斯玩中国多过系靠中国。而家唔同啦，中国嘅牙力多咗啦，但系嗰阵时咧，你点喐啊？好啦，而家俄罗斯调翻转头，喂，佢真系想。找亚洲市场来补回欧洲市场，但他又打不响了，所以这些是不是人算不如天算，是吧？好了，除了这个之外，好了，第二个就是说俄罗斯说嘿，我不怕，我还有很多的贸易 啊其他各方面啊，我还有这个跟大陆跟北韩啊，其实北韩笑你，俄罗斯同北韩有啲咩嘢嘅贸易啊吓？咁、啊、跟住咧就话我从呢一个贸易上面，我补翻你欧美对俄罗斯嗰个嘅制裁，系咪啊？好啦，咁于是个如意算盘打响咗咯吓，于是向乌克兰进军啦。点知而家打咗咁耐啦，咁发觉咧
原来欧美对俄罗斯的经济制裁贸易那方面来讲呢可以起到一些的效果。但是因为两边那个贸易呢其实都是以石油为主的。咁其他嗰啲嚟讲呢佢嗰个制裁呢唔系起到好大作用。咁不过你一打起一个金融战起嚟嘅时候呢全世界都睇准或者喂我同你俄罗斯继续做生意得嗱中国就系咁啦。但系中国呢諗住我同你美国抗衡㗎嘛咁我只能够系同中俄联手先至可以抗衡你美欧嘅联盟㗎嘛。所以中国系可以呢系继续喺贸易上面呢同俄罗斯加强的。不过喂其他国家同俄罗斯有贸易的即使印度是吧喂他都要看看喂我同你俄罗斯合作的时候即是等于我得罪美国的了、啊、那我还要看欧美的贸易的嘛是吧还要看其他国家还要看这个其他国际关系的嘛是吧那所以俄罗斯这场经济、啊、我可以找其他盟友来帮手。呢一个算盘就打唔响啦，中国话我继续支持你得，咁不过你真系做起生意嗰啲人就同政治人物去谂呢个外交经济学咧系两回事嚟噶，系嘛？咁所以中国嘅机构或者公司啦，同俄罗斯做贸易咧就会收制噶，因为点解啊？佢哋既同俄罗斯做生意嘅时候，同样系同美国、欧洲做生意噶嘛，系嘛？咁你在国家政策就一定加强同俄罗斯的贸易，但是具体做生意那些来讲一定受到美国制裁的嘛。那你说那些尤其是民营那些他怎会跟你俄罗斯揽埋一嚿啫，是吧？那于是呢大家看看这个数字 看回这个数字是怎样呢，就是中国自己的数字来的、啊、就是中国对俄罗斯的出口今年一月仲可以保持$810亿嗰个嘅数字，但系到嘣慢慢跌啦，跌到四月380亿啫。到而家喂嗱，嗰阵时咧到四月已经跌咗50%啦，到而家唔系有最新数字，因为四月到而家有另外四个月啦嘛，系嘛嗱。咁所以喺咁嘅环境之下，喂俄罗斯，即使中国同你几老友都好。中国自己本身都没办法去从贸易数字加快跟你俄罗斯合作，是不是去抗衡美欧的，是不是？所以这个算盘俄罗斯呢又打不响了。好了，俄罗斯说不怕我马上去扩大的贸易伙伴，你看我跟北韩，你看现在这个俄罗斯北韩大陆、啊、中国那边呢几样合作过，跟着就说我们贸易增长了。但是大家如果再细致睇下呢一个三角啊，即系中国东北啊、北韩同俄罗斯呢方面嗰个嘅贸易嗰个特点系点咧？嗰、那个特点系变相间接嘅以物易物，所谓 butter trade 系嘛？系咩嚟噶咁样？咁因为大家知道北韩有几多实质嘅物资输得出去咧？系咪？咁而中国劲啲，有轻工嘅产品，又有重工业嘅产品，咁、啊、所以中国咧喺呢同北韩同呢一个俄罗斯嘅贸易上面咧，中国咧只要佢识得做咧，中国仍然系强或者系顺差嘅，啊咁但系你北韩有几多？即系中国同北韩做生意，大家都知噶啦，好多系支援性质嚟嘅啫嘛，系嘛啊咁甚至上咧就系、是、帮助这个、穷的小兄弟就多过真的做贸易的嘛。跟着呢中韩即是跟朝鲜、啊、北韩的、啊那个、贸易里面，中国说我长期下去这不行的、哦、是吧？到最后喂我虽然我是想养你、啊、帮你这个小兄弟，但我都要真正有好处才得噶，所以以前中国同北韩嘅贸易咧，啊好多年前咧系靠鸭绿江里边嗰啲鱼，嗱、啊、呢、這个我都讲过啦。但后来中国唔得，你咁样我蚀底，于是用北韩嘅矿产，啊咁而家咧就开始好多用矿产，我攞翻你啲矿产，我都着数啲咁样。
咁但係北韓呢又覺得咁樣又唔掂啦，咁所以北韓早幾年咪同特朗普美國咪眉來眼去嘅咁樣。咁中國而家呢喺呢方面都繼續，咁不過北韓就話你俾輕工產品我都唔夠，我要重工業產品，包括鋼鐵啊。咁中國話我自己本身唔夠鋼鐵，我點會俾你啫，係嘛？咁結果咧，北韓就提咗嘅建議嚇、啊，就係話倒不如咁啦，中國你將嘅輕工產品賣俾俄羅斯，跟住俄羅斯將佢嘅重工業產品，包括鋼鐵賣俾我北韓，我北韓咧就用翻其他嘅有形無形嘅嘅代價俾翻中國啦。嗱咁樣嘅三角貿易嚟嘅係嘛？咁一直咧都有咁样模式，咁当然啦，大家都会计算蚀底几多吓，值唔值得咁样啊？但系到而家嚟讲，俄罗斯你话突然间嘣一声喺欧美嘅制裁之下嚟扩大同北韩嘅贸易，你点扩大啊？系嘛？呢啲咪搞笑咯，系嘛？嗱，先呢啲嚟讲咧，从俄罗斯嘅媒体嘅宣传咧，你就会发觉咧，就真系啊好嘢哇！嗱，佢已经布局晒，睇到晒未来战争嗰个趋势点啦，所以咧做好晒准备嚟同美国啊打啊，同欧洲同乌克兰打呢场仗噶啦咁样。咁而家发觉咧，真正咧系要讲综合实力嘅啊。好啦，第三个俄罗斯计数计得唔准嘅咧，就系话佢嘅外汇储备啦咁样吓。嗱、俄罗斯而家发觉咧，即系大家睇翻啲数字，即使俄羅斯公布過嘅外匯儲備咧，都唔同嘅都浮動嘅嚇。咁、啊、同中國嗰個外匯儲備個數字咧就相對穩定嘅。咁如果俄羅斯突然間聲稱我有6000亿美金嘅外匯儲備，國際上篤下篤下六千億，你個六千億係點計嘅先係嘛？咁所以咧，大家就可以喺度計下數啦咁樣嚇。咁而家發覺咧，你呢六千億裏邊咧，其中有好多是石油储备嚟嘅，啊，咁啊占咗一半到啦，啊，咁喂，人哋如果 cut 你嘅，或者减你肯定唔够六千亿嘅外汇储备咧，即使你真系有六千亿美金，啊，咁跟住咧剩翻落嚟嘅就系你另外嗰三千亿啊，你个三千亿里边你都唔会完全用卢布嚟喺俄罗斯里边去储存噶，系嘛？嗱，中国咧佢都买美国国债咯，等等咯之类咯吓。咁、啊、所以咧，如果呢一啲嘅国际金融里边咧，俄罗斯呢啲外汇储备随时又可以俾西方冻结你噶，系嘛？嗱、啊，一打到呢啲金融战嚟讲咧，社会主义国家咧系相对咧系唔够人哋嘅财技。老实讲，财技另外一个字就叫蛊惑，即系钱嘅蛊惑。咁人哋資本主義嘅社會係發展咗有官有民嘅蠱惑招數，係嘛？咁所以俄羅斯喺呢方面嚟講咧，嚇、啊，唔單止計錯數，仲有一樣嘢就係、是，喂，佢諗住中國同佢大家走埋一齊一致抗美抗歐啦咁樣，但係中國去到呢個問題上面嚟講咧，喂，自己荷包嚟喎，從呢個問題嚟講，中國又唔會借錢俾你俄羅斯喎，咁嗱，所以去到呢度嘅時候嚟講咧，我成日講啊，你國際關係嚟講，全部係利利害害，係嘛？咁而俄羅斯過去又揾中國笨嘅，中國去到呢度嘅時候，我而家個口稍微響過你嘅，我唔會再俾你揾笨噶啦，係嘛？嗱，所以從呢度呢個角度咧，啊，正話我舉到一啲例咧，其實仲有好多嘅，不過咧有排講啦。我只係想講一個問題。就是说即使中国大陆现在不断去强调我的军事实力好掂，而且中国制造的军舰呢价钱就比美国便宜很多的。同样的航空母舰，喂，制造价钱因为你是国家制嘛，你中间又没有很多的就是中间的部分你要判出来给其他公司做的，是吗？美国是很多时候呢核心部分是国家，咁、其他嗰啲来讲它这么多民营企业啊，都是军工企业嚟噶，佢一判出去个价钱就高啦。但中国咧喺呢方面就唔使嘅，咁所以咧，按一般啊，我唔识啊，我真系请教过一啲朋友啊。中国制造一架航空母舰嘅价钱咧，系等于美国制造一个航空母舰嘅四分一至三分一咁上下价钱嚟嘅啫。
咁所以中國你見個制度可能冇扭法，但係你即使係咁，你打起一個超限戰嚟嘅時候咧，你就唔係純粹兩岸之間個軍事實力，你仲有金融。我正係所講，中國即使你話聲稱30,000亿美金啊，但你有15,000亿係唔喐得嘅，係嘛？你仲有好多買非洲國家、買其他國家嗰啲咁嘅友誼啊。咁所以你真係要清醒咁，唔好咁冒然去打一場兩岸戰爭，對自己人啊都好大傷害，係嘛？咁再加上咧，即係你貿易戰啊，而家中國嘅疫情之下，去到咁點講啊？呢個關鍵時刻又好，全世界而家疫情之後，慢慢都開放復甦啦。而家大家係點樣搶疫後經濟復甦嗰個速度啊嘛？呢、這個先至係最重要啊嘛！咁所以咧，烏克蘭同俄羅斯嗰個戰爭啊，嗰個抗衡啊，背後係有咁多個國際元素喺度，係好值得參考嘅嚇啊！咁所以咧，究竟而家大陸嗰方面點計算啦嚇？咁、我諗都係有啲積極計算嘅，就覺得兩岸之間係好掂噶啦，大陸啊。但係綜合到成個國際形勢嚟講咧，嗰筆帳就唔係咁計噶啦，係嘛？好啦，嗱，今日咧，同大家真係即系点讲啊？以小见大，以外见内等等吓，咁、各方面嘅形势都系继续观察啦吓。嗱、咁今日同大家分享到呢度先啦吓，咁、我下次节目时间再见，拜拜。